歡迎大家嚟到癲佬有料賽馬貼士第18個賽馬日，25年11月9日，沙田日馬10場賽事，4+3賽道。大家好，我係癲佬。第一場5班16米，癲佬嘅心水係8號俊彩飛馳，5號美麗多型，1號銳一，7號小神仙。呢一場癲佬攬馬係12號紅黃繽紛。第二場4班1000米，癲佬嘅心水係13號轉得勝，11號嘉應勇士，3號福進，2號踏雪尋梅。呢一場癲佬嘅攬馬係4號晉王日。第三場5班14米，癲佬嘅心水係3號鐵甲縮龍，9號添喜運，12號全神貫注，1號線路萬里。呢一場癲佬嘅攬馬係13號東方福寶。第四場4班16米，癲佬嘅心水係3號爆出美麗，7號中國心，9號大千紅心，10號創科群英。呢一場癲佬嘅攬馬係5號風神。第五場3班12米，癲佬嘅心水係8號加州報捷，5號新力好，1號健康快車，2號晒冷。呢一場癲佬嘅攬馬係4號關鍵所在。第六場4班12米，癲佬嘅心水係8號加州本事，10號好精神，12號佳運發，4號賢力寶。呢一場癲佬嘅攬馬係5號競馬一心。第七場3級賽1800米，癲佬嘅心水係11號有目共賞，6號陽光勇士，8號大至尊，4號白河飛駒。呢一場癲佬嘅攬馬係1號美麗同享。第八場4班14米，癲佬嘅心水係14號艾比奧，9號天蓬貓，3號戀愛狂，10號天天更好。呢一場癲佬嘅攬馬係8號超旺財。第九場3班14米，癲佬嘅心水係4號正極，1號至尊高超，13號一生好彩，2號小鳥天堂。呢一場癲佬嘅攬馬係8號鬆啲。第10場2班14米，癲佬嘅心水係10號星環，7號勁進輝煌，9號潮州精神，2號光年魅力。呢一場癲佬嘅攬馬係1號維港智能
麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。